ఫిబ్రవరి 14న జరిగే అధిక జన మహాసంకల్ప సభకు లక్షలాదిగా తరలిరండి. స్థలం బైబిల్ మిషన్ గ్రౌండ్స్, నాగార్జున యూనివర్సిటీ ఎదురుగా, గుంటూరు. సో ఇప్పుడు చికెన్ అసలు ఆ పేరు వినగానే ఒక వైబ్రేషన్ అంటారు కదా, అలా ఉంది పరిస్థితి. ఎవ్రీబడి సండే హాలిడే వచ్చిందంటే చికెన్, లేదా వీక్లో ఒక 3-4 డేస్ తినడానికి నాన్ వెజ్ ప్రిఫర్ చేస్తారు. నాన్ వెజ్లో ఏదైనా టాప్లో ఉందంటే నాకు తెలిసినంత వరకు 70% చికెన్ ప్రిఫర్ చేస్తారు. బికాజ్ ఇది కాస్ట్ ఎఫోర్డబుల్ ఉంటుంది అండ్ ఈజీగా కూడా కుక్ చేయొచ్చు. అండ్ ఇట్స్ వెరీ ఈజీ ఆప్షన్స్ వెతుక్కోవడంలో ఫస్ట్ ఆప్షన్ అయితే చికెన్ ఉంటుంది. అయితే ఈ చికెన్ తినడం అనేది ఒక హ్యూమన్ హెల్త్కి ఎంతవరకు బెనిఫిషియరీ, ఇన్నిసార్లు తినడం, అండ్ ఆల్సో ఓన్లీ వై చికెన్ ఎందుకు తినాలి అసలు? కమింగ్ టు చికెన్, ఎవ్రీబడీస్ ఫేవరెట్ చికెన్, అందరికీ చాలా ఇష్టం. పీపుల్ ప్రిఫర్ ఇట్ అలాట్, ఐ నో, ఇన్ డిఫరెంట్ ఫార్మ్స్. లైక్ ఈవెన్ చికెన్ ఎంత తింటున్నారో, ఎట్లా తింటున్నారు, ఇన్ వాట్ ఫార్మ్ దే కన్జ్యూమింగ్ అనేది మ్యాటర్ అవుతుంది. ఇప్పుడు చికెన్ ఓవర్ కుక్ చేసి గ్రిల్ చేసి తిన్నప్పుడు ఏమవుతుందంటే దానిపైన ఏదైనా ప్రోటీన్ లైక్ మీట్స్ ఏవైనా ఓవర్ కుక్ చేసినప్పుడు, లైక్ ఇది కబాబ్ కానీ బార్బిక్యూస్ అండ్ ఆల్ దే డూ, షవర్మాస్, బార్బిక్యూస్, ఇవన్నీ ఏమవుతుందంటే గ్రిల్ చేసినప్పుడు ఓవర్గా హీట్ అవుతుంది. ఏ మీట్ని ఓవర్గా హీట్ చేసినా కానీ నైట్రోజమైన్స్ అనేవి ఫామ్ అవుతాయి దానిపైన. దర్ ఎక్స్ట్రీమ్లీ కార్సినోజెనిక్, క్యాన్సర్ ఫామ్ అవుతుంది అనమాట. క్యాన్సర్ కాజింగ్ ఏజెంట్స్ అవి కార్సినోజెనిక్స్. సో అండ్ ఈవెన్ క్యూర్డ్ మీట్స్ ఇప్పుడు మనకి దొరుకుతున్నాయి కదా రెడీమేడ్గా, క్యూర్డ్ మీట్స్, చికెన్ కానీ మీట్ ఏదైనా కానీ, అవి ఏంటంటే ఆ క్యూర్డ్ మీట్స్లో కూడా నైట్రోజమైన్స్ చాలా ఎక్కువ ఉంటాయి, నైట్రేట్ కంటెంట్. సో అవి స్టమక్లో వెళ్ళి మొత్తము రియాక్షన్స్ కాజ్ చేసి, అందుకని ఇప్పుడు కొంచెం స్టమక్ క్యాన్సర్స్ ఇవన్నీ ఎక్కువ కనిపిస్తున్నాయి మనకి బికాస్ ఆఫ్ ద డైట్ దే ఆర్ టేకింగ్. ఇఫ్ యూ టేక్ బాయిల్డ్ చికెన్ సంథింగ్ లైక్ దాట్, ఇట్స్ అప్ టు అ పాయింట్ ఇట్స్ బెనిఫిషియల్ బికాస్ చికెన్ ఇస్ లీన్ మీట్, దాంట్లో ప్రోటీన్ మంచి క్వాలిటీ ఉంటుంది, సో ఇట్ విల్ హెల్ప్. కానీ అది ఇప్పుడు చికెన్ కూడా బ్రాయిలర్ చికెన్ తీసుకున్నట్టయితే దే ఆర్ ఎట్లా ప్రిపేర్ చేస్తున్నారంటే చికెన్కి అన్ని ఇంజెక్షన్స్ ఇచ్చి అవన్నీ చేయడం వల్ల అవన్నీ దాన్ని చికెన్ మీట్లోకి వెళ్ళిపోతున్నాయి అనమాట అవి. ఇఫ్ దే నాట్ డూయింగ్ ఇట్ ప్రాపర్లీ, లైక్ అవన్నీ దాంట్లో ఉండడం వల్ల మనం అది కన్జ్యూమ్ చేసినప్పుడు మనకి బాడీలోకి అవన్నీ వెళ్ళిపోయి ఆ ఇంజెక్షన్స్, హార్మోన్స్ అవన్నీ ఆర్టిఫిషియల్వి, ఇట్స్ కాజింగ్ లాట్ ఆఫ్ హెల్త్ ప్రాబ్లమ్స్ చాలామందికి. హార్మోన్ ఇంబ్యాలెన్సెస్ కానీ, ఇది క్యాన్సర్ కాజింగ్ మళ్ళీ అట్లా ఇవన్నీ అవుతున్నాయి. సో హౌ యూ టేక్ చికెన్, వాట్ చికెన్ యూ టేకింగ్, ఇన్ వాట్ ఫార్మ్ యూ టేకింగ్ అనేది మ్యాటర్ అవుతుంది. సో ఇప్పుడు వీక్లీ ఇన్ని డేస్ తినడం అనేది, వాట్ అబౌట్ దాట్? అంటే వీక్లీ 4-5 డేస్ పీపుల్ ఆర్ ఈటింగ్, ఓన్లీ ఒక 2 డేస్ లెఫ్ట్ వదిలేస్తారు. సో ఈజ్ ఇట్ అ నార్మల్ థింగ్? ఇట్ క్యాన్ బీ లైక్ దట్, బట్ అట్లా చేయడం వల్ల చాలా నెగిటివ్ ఎఫెక్ట్స్ కూడా వస్తున్నాయి. సో ఇట్ షుడ్ బీ లైక్ ఏదైనా మోడరేషన్లో, నాట్ ఇన్ ఎక్సెస్ క్వాంటిటీస్. యూ కెన్ టేక్ అరౌండ్ 2 times a week చికెన్ తీసుకోవచ్చు. అలాంగ్ విత్ దట్ ఈవెన్ ఫిష్ కూడా లీన్ మీటే కదా, క్యాన్ బీ టేకెన్, నాట్ జస్ట్ చికెన్. ఫిష్ కూడా తీసుకోవచ్చు, ఎగ్ ప్రోటీన్ ఇవి కూడా తీసుకోవచ్చు, అలాంగ్ విత్ సమ్ కాంబినేషన్లో వెజిటేరియన్ ప్రోటీన్, సోయా అండ్ ఆల్ అన్నీ తీసుకున్నప్పుడు ఇట్ విల్ హెల్ప్ అనమాట. ఓన్లీ ఎక్స్క్లూజివ్లీ చికెన్ అంటే ఇట్ అగైన్ కాజ్ లాంగ్ టర్మ్ సైడ్ ఎఫెక్ట్స్. అండ్ ఎక్కువ క్వాంటిటీలో లైక్ డయాబెటిక్ పేషెంట్స్ ఉన్నప్పుడైతే ఎక్కువ క్వాంటిటీలో చికెన్ తింటూ ఎవ్రీడే చికెన్ తింటే లైక్ ఎక్కువ క్వాంటిటీస్లో అగైన్ వాళ్ళకి కిడ్నీ పైన ప్రోటీన్ లోడ్ ఎక్కువైపోతుంది కాబట్టి కిడ్నీ ప్రాబ్లమ్స్ వచ్చే ఛాన్సెస్ ఉంటాయి ఫ్యూచర్లో, లోడ్ ఎక్కువ అవడం వల్ల. ఆల్రెడీ దే విల్ బి హ్యావింగ్ లాట్ ఆఫ్ కిడ్నీ లోడ్ కదా, ఇంకా దాంతోపాటు మనం ఎక్సెసివ్గా ప్రోటీన్ డంప్ చేస్తున్నప్పుడు ఇట్లా అగైన్ కాజ్ కిడ్నీ ఫెయిల్యూర్ అండ్ ఆల్ ఆన్ ద లాంగ్ రన్. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి, లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి, అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.